হুনাইছো রাইত। আমি অনেক কষ্টত আছি বাসনা হৃদইয়া, আমি অনেক কষ্ট আছি বাসনা হৃদইয়া, মন্তাজ আলীর জীবন যাইবা ঘর জামাই থাকিয়া, মন্তাজ আলীর জীবন যাইবা ঘর জামাই থাকিয়া। আমি অনেক কষ্ট আছি বাসনা হৃদইয়া, আমি অনেক কষ্ট আছি বাসনা হৃদইয়া, মন্তাজ আলীর জীবন যাইবা ঘর বেং থাকিয়া, মন্তাজ আলীর জীবন যাইবা ঘর বেং থাকিয়া। কারে দেখাবো মনের দুঃখ গো, আমার বুক চিরিয়া। মনাই মিয়ার জীবন গেল কাপড় ধইয়া ধইয়া। ও পুত, তো নাই দৌড়াইল, বেশি আছাড়িও না, কাপড় ফাটি যিবো, বাদে মামলার আসামি অই যিবা। ও রাব্বা, নয়া করি আর কিতা মামলা খাইতা? মনাই মিয়ার জীবনটাও তো মামলা। এরে, হামলা মামলার গফ থুইয়া আগে কাপড়গুন জলদি করি ধুইয়া দেও। ও আব্বা, তুমি যে বাসনগুন লইয়া বই রইছো, ও বাসনগুন তাড়াতাড়ি ধুইয়া আম্মা কইছইন জলদি যাইতায় বাড়ি। Made in China বেশি দিন যায় না, তুই তোর মার ফটোকপি। কোন দিন যে এই আজাব থাকি আমি মুক্তি পাইতো নাই দৌড়াই। আব্বা, মরি গেলে শান্তি পাইবা, এর আগে শান্তি পাইতা না, বুঝছো নি? ই যে ফাটা বাঁশর সিফাত আমি আর আপনে হামাইছি। তুরা কষ্ট করি আব্বা, বুঝছো নি? আঙ্গাজর বাপর নাম অইলো কিরিমিরি, কিরিমিরির চাচার ঘরর ভাইর নাম অইলো গিয়া, বুঝছো নি, দর্জ। তিনোটা মিলাইয়া এখানো করি, বুঝছো নি? থাকি যাউক্কা, কিতা আর করবা, জ্বালাতনর সংসার। আমার তো হারাটা জীবনউ বাকি রইলো, আপনে না অয় সারাটা জীবন পার করিল্লা, বুড়ার কাতারো গেলাগি। কুন সময় টুপুত্তি জান যাইবোগি, মরি যিবা। তো আমার মরণ কুন সময় অইবো, চিন্তার বিষয়। দোয়া কররাম, সব সময় আটতে বইতে আল্লায় নিতা গিয়া ই জ্বালাত থাকি। আমি কুনতা বুঝলাম না। ইনো কিতা গাজী খালুর কিচ্ছা হুনাত আইছি নি আমি? ঘরটারে আত চালাইতায় না আম্মারে গিয়া কইতাম? মাই গো, তো নাই দৌড়াই, ইতা কইতায় না। এমনু কমর নাই, আটু নাই, কুন্তা নাই, আতো কর বইতাছে, বাসনারি কাপড় ধইতে ধইতে। ইবা ই বেটার অবস্থা খারাপ, একটু বুঝতায় না নি নিজর? ও রাব্বা, জীবনে কুনুদিন হুনছইন নি পানি দি পাত্তর গলানি যায়? ইটা তো আপনে খামোখা চিন্তাধারা করা, খামোখা চেষ্টা করা। যা বুঝার বুঝি লাইছি। ও আম্মা! শেষ তো নাই। ও তো শেষ। শেষ তো নাই, আল্লাহ। কাম দ্রুত করা কাম বালা। কাম রাখি অবহেলা করা বালা নায়। চিন্তা করা বালা নায়। এরে ভাই সাক্কা, আপনার খেয়াল কিতা? কিতা করতা? দইয়ার। দইরানি? না হর বাজে ছাইরিতা? দইরাম গো বুয়াই। আর ধরে ধরে। এরে, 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 ও ভাই সাক্কা। কিতা? কিতা লাগাইছো? আমার কাপড়রে কিতা আপনে আছড়াইরা? মানে আমারে আছড়াইতে পারা না, এখন আমার কাপড়রে কি জিত মিলাইরা নি? আমার কাপড় যদি ছিঁড়ে না নি সোনা, তোমার খবর কই? মুজাহিদ, আর তোমার লগর দুইজন, তোমরারে কিতার লাগি আমি এনো আনাইছি, ইখান জানো নি? জি না। তোমরার নামে মাইনষে নানান বিচার দেয় আমারে, এমন কুনু সপ্তাহ নাই যেদিন বিচার দেয় না। তোমরা বালা অইতায় না আমি বৈঠক বওয়াইতাম? মেম্বার সাব, আমরা ইলা কুনু বেয়াদবি করছি না, এমন কেউর লগে ইলা কুনু কামও করছি না যে আপনে আমরার বিচার করতা। এরে, বালায় বালায় কইলা কইলাম, নাইলে মেম্বার সাবে কিলা তুকাইয়া বার করবা, ইটা মেম্বার সাবে বালা করি বুঝইন, বুঝছো? বালায় বালায় স্বীকার অইতো। মেম্বার সাব, কুন্তা করলেও হে করতো পারে, আমি কেউর লগে কুন্তা করছি উঠছি না। জি না, জি না, আমি কুন্তা করছি না, করলে হে করতো পারে। ই দেখি তোমরা লাগি গেলায় বে, আমারে মাতার দেও। হেই, একজনে দেখি আরেকজনর দোষ দেও, ইতা বাদ দেও। বালা অইয়া চলো, বালা অইয়া চলো, আমার সাহায্য পাইবায়, আমার সহযোগিতা পাইবায়। কুনু সমস্যা অইলে আমারে কইতে পারো। ওবা কাদিরে কিবরিয়া, তোমার তান তিনোজনরে কইলাম, সাহায্য সহযোগিতা লাগলে মেম্বার সাবরে কইতায়, তাইন সহযোগিতা করবা তোমার তানরে। মেম্বার সাবে তো বালা কথা কইছইন। মেম্বারর জাগাত যদি অইন্য কেউ অইতো, তে তোমরারে পিটলো অনে। মেম্বার সাব, অজান্তে মনে ভুল ত্রুটি কুন্তা করিলিছি, আল্লার ওয়াস্তে মাফ করি দিলাইবা আমরারে, আর ই ধরনর ভুল অইতো নায়। জি অয়, মানুষ মাত্র ভুল, ভুল ত্রুটি অইলে মাফ করি দিবা। কাদির মামুর মনে কয় বেশি একটু পাতলা মারা অই গেছে। আচ্ছা, ঠিক আছে, তাও এবারর মতো আমি আর কুনু ডিসিশনো গেলাম না, তবে ভবিষ্যতে যেন আর তোমরার বিরুদ্ধে কুনু অভিযোগ না পাই। জি না মেম্বার সাব, আর জীবনে ভুল অইতো নায়। এই, খবরদার, তোমরা কুনুদিন ই ধরনর ভুল করিও না, বুঝছো? তোর কারণে আমি খুশি অইছি তো নাই। তোর কারণে তো। আচ্ছা, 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 ঠিক আছে। বন্ধ করো। ঠিক আছে, দোষাদোষি করিও না, যাও। যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এ মতু, হ্যাঁ? ই তো এক আজাব না। ও আজাব। প্রতি সপ্তাহে দেখি একটা ঝামেলা করে। ও বেদনা বন্ধ দিছে ওরা। কে? হ্যালো। আরে ভাই, তুমার বউয়ে দেখাইছে মোবাইল কইরা রাখছে আরোগুরে দিয়া। তুমি তাইরে বেল্ট দি ফিটরায়। হে, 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 হে। ওদিন কেস, ছাড়াছাড়ির কেস। আচ্ছা, আমার কথা কই কেন, আমি দেখিয়া দিমু নে। আচ্ছা, হুনো, আমি কই তুমারে। মেম্বার সাব আছইন, দেখিয়া দিবা। তুমারে মারছে বউয়ে না তুমি বউরে মারছো? ওই, ওই। বউয়ে মারছে। আচ্ছা, ইখান বইলে পাইমু নে রে বা। আচ্ছা, মাতিলাম মেম্বার সাব। আপনে একটু বুঝ দিলাম। ওয়ালাইকুম সালাম। ওটা কইছে, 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 মতইও কইছে, মুখিতেও কইছে। আচ্ছা, ঠিক আছে, ঠিক আছে, আমি তো বইমু। হায় রে, অনুরোধ করা লাগতো নায়, আমি মেম্বার হিসাবে তো দায়িত্ব নাই নি, আমি বইয়া শেষ করিতাম। আচ্ছা, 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 ঠিক আছে। ও মুখি, ইয়ে কর, ইউনিয়নো যা চাই, আমি আইরাম। যাও, যাও, ইউনিয়নো যা, যাও, যাও। আমি আইরাম। মতই, আয়, ও ভাই, ও ভাই। টুনটুনি বাই পাখি, নাচো তো দেখি, না বাবা নাচবো না। আল্লাহ, যত গাড়ি লাগাইলে 1 ঘন্টা, 1 ঘন্টা এগো সাইডে, এগো সাইডে দইলিছে, আল্লাহ দোয়াই দিত না জোরাই। এ রে, হুনো চাই, আইজ অত দিন ধরি বাসন ধও, 1 ঘন্টা লাগেনি বাসন অখন ধইতে? ভাই, ইটা ভাই ধইতে না, পেট ব্যথা দিন বলে বলে, এরকম বলে, পেট ব্যথা খালি বাড়ি। এ রে, খবরদার কইলাম, একটা বাড়ি মারবা, কোমর সমেত ধরবো। ও, এবলা ঠেলা দামলা, ঘর জামাইর ঘরে ঘর জামাই, বইতলর ঘরে বইতল, উড়ি বিজির ঘরে উড়ি বিজি। ফট করি আইও, আমি আফজল মারে মালাত। মাইক গো মাই, এবলা ঠেলা দামলা। ও আফজল, তুই কারে কিতা কইরে বে? তোর বাপ আর তোর দুলাভাই এক লাখান, কুনু কামো দিলে খালি গোসাইরা বাগে না, গোসাইরা বাগে না, গোসাইরা বাগে না। দুয়োটা মানুষ তো বেকামার বাদা। কইবায় না নি রে গো জানু বেগম, তো নাই দৌড়াই। আমারে যদি বিশ্বাস না অয়, ঘাটো গিয়া দেখো, প্রমাণ আছে, গোসাইতে, গোসাইতে, ওই দেখো। অবস্থা খারাপ মন্তাজ আলীর, বুঝছো নি? যত কান্দি, ওটা কিতা তেল চিকরা লাগাইল, যে হালতে গোসাইয়া ছুটাইছি, তার বাদে গরম মুন নাই, কারণ তো না দৌড়াইলি, ই প্রশংসা পাইতাম নায় গরু। আমার যে, ই বেটার কথা হুনে কুনু লাভ অইতো না। তার যে আমার কথা হুনে, আমার বুদ্ধি বেলা। ফিট ফিট করলাম, দেখি সিঙ্গলে গুলো জানি, কম্বলে খালি ফাট ফাটে, ফাট ফাটে বাড়ি দিবা, খালি কম্বল লাল অই দিব। ও জলার জ্বালাই নাই দেখবায় নি, এবার বাসন উসন পরিষ্কার অই দিব। তুই ঠিকও কইছত রে বাবা। হ্যাঁ। বাবারে কিতা কইলাই? কইছি তো, ফেট ফেটে সিঙ্গলে তোমার কম্বল খালি ফাট ফাটে বাড়ি দিবা। বাবারে কিতা কইলাই? বাবা তুই কইছি। আচ্ছা, বাবারে কিতা কইলাই? আমি ও, কিতা কইলাই? ও, কিতা কইলাই? ও, তুমি কইলাই কিতা? আমার তো মায়ের পয়সা না, তুমি কেনে তুললা? আমার তো নাই, তোরাই তোর পায়ে মারতে কেনে, আমি কামর কিতা কমতি রাখলাম? বালা করছে মাতিছে, 100 বার মারবো। আমার কমতি রাখলাম। কম রাখলাম। আমি কমতি রাখলাম। অবশ্যই রাখলাম। রাখ, রাখ, রাখ। অবশ্যই কম রাখলাম। 2 ঘন্টা কিছু 3 ডেগ মানছি, কেনে কি মতো সময় লাগাইতা? আমি রে আর কিতা কোনো কাম নাই নি? আমি দইছি রে, বেশি নাই। কয় ঘন্টা লাগাইছো? আমি কয় ঘন্টা লাগাইছো? আমি দইছি রে। কয় দইছো তো কয় ঘন্টা লাগাইছো? আল্লাহ বিচার করবা, ইলা ব্যবহার করি। ঘর হুলার বাকি রইছে না নি? ঘর মুছার বাকি রইছে না নি? আমার ফুয়া গেল কই? ও, নুরু ভাই। আমার তো নাই, আমার তো নাই, আমার তো নাই, তো নাই, তো নাই। আমার তো নাই, তো নাই। আমি জায়গা পাই যায় না, তো লাগতো। আল্লাহ এর বিচার করবা, আল্লাহ। চুপ, চুপ, একবার মুখ বন্ধ। চুপ, একবারে চুপ, একবারে চুপ। এক কাপড় ধোয়াত আস্তা দিন লাগাইলিলায়, হ্যাঁ? ও যে তুমি কাপড়টা ধোয়াত আস্তা দিন লাগাইলে, ই কাপড়টা হুকাইতো কুন সময় আর আমি ফিনতাম কুন সময়? আমার অখানতা বুঝাইয়া কও চাই। সিপিআর রে গদন। সিপিআর তো হুকাই দিব। রইদ বালা আছে, হুকাই দিব। আইজকু রইদ তুলছে টানাইয়া। না, যেলা চিপা দিরায়, আমার কাপড় আন্দা ছিড়ি যাইবো। ইলা চিপিও না। হায় রে হায়, না চিপলে হুকাইবো কিলান কও চাইন? চিপলেও দুষ, না চিপলেও দুষ, কাম করলেও দুষ, না করলেও দুষ। আমি যাইতাম কুনবায়। অইছে, আমারও তো জ্ঞান দেওয়া লাগতো নায়। শেষ নি আপনার কাপড় চিপা? অই আর কি জানানি? আরক চিপা দিলাইলে আনে দেখবা তার রইদ লাগতো না, হুকাই দিব চিপার লগে। বালা আছে নি? ইয়া আল্লাহ, আব্বা নি বা? অইছে রে পুত, অইছে, অইছে। আব্বা, বালা আছো নি? ওই রে বাবা। ও পুত, বালা আছো নি রে পুত? ওই আব্বা, আমি বালা আছি। তুমি বালা আছো নি? আমি বালা আছি। কেনে, আপনার কাছে কিতা মনে অয়? আপনার ফুত কিতা কেনে বালা নায় নি? না গো মাই, ইলা কুন্তা মনে করি আমি জিকাইছি না। হয়, হয়। আব্বায় কিন্তু ঠিক কথাউ কইছইন। আব্বা, ইনো কইছো, কইছো। চাই আমার হরির সামনে আনি ইতা কথা কইও না, নাইলে মামলা আনি অন্য মুখে যাইবো। না রে পুত, বাবারই অভিজ্ঞতা আছে। বাবাও তুমার নানা বাড়ির ঘর জামাই নায়। খুশি অইলাম শ্বশুর আব্বা, নিজর মুখে স্বীকার অওয়ার লাগি। তবে একটা কথা, আপনে আবার আপনার ফুয়ারে মনো করিয়েন না, আপনার ফুয়া আপনার লাখান কষ্ট আছে নি কেনে? না রে পুত, কুনু অসুবিধা। একটু বাসন আরি ধোয়া লাগে, আর কাপড় চোপড় ধোয়া লাগে, অউ আর। ওই আব্বা, খালি সার্ভিসটা বেশি লাগে, আর কাপড় দুই চিফা বেশি ধোয়া লাগে। অইছে, মুখ বন্ধ করো, কেরানি বন্ধ করি আইয়া কাপড়খান মেলিয়া দেউক্কা। আইয়া রে, তা কিতা? আব্বা, তুমারে এখান কথা কই। ঘটনা অইছে, ওগু ধরো আগে। ওটা চিফিলাই। তুমার বৌমা, ধরিও, হে? আব্বা, তুমি ওখানো মাতিছো, মাতিছো, বুঝছো নি? চাইও গিয়া আমার হড়ির সামনে ইতা মাতিবা, বুঝছো নি আব্বা? ইয়াল্লা। অইছে, অইছে আব্বা, আইও, আইও যাই গিয়া। না রে, হুতা, আমি মাততাম না। আইও। বাবা রে বাবা। কিলা আমার ফুয়া কুত্তার ঘরর কুত্তা, শিয়ালর ঘরর শিয়াল। বকরির ঘরর বকরি কিনা, মুরগার ঘরর মুরগা। ঘর জামাইর ঘরর ঘর জামাই। নিজে থাকে ঘর জামাই, বুড়ি এগুরে বিয়া অইছে, আগুরে রাখে ঘর জামাই। আমার নানা বাড়ি থাকে, আমার নানা ঘরে থাকে, আমার বাড়ি অইলো বাজারর ভিতরে ইটা মারিয়া, টাচ করিয়া। আরে বেটা, খালি তুই নাইলে তোর জামাই নিতে নি। জুতা দি নাকে মুখে বাড়ি দিলাম নি। আমার চিনছে না। তুমি লাগান আমি ঘর জামাই থাকতাম না। আমি আমার বিয়া করে বউ আনমু ঘরো। জানি মামু। বুঝছি রে বা কাজী মামু, তুমি বেশি পাতলা, খালি পাতলাই মারিও না, বুঝছো নি? তুমারে বুঝানি যায় না। কুনটা বুঝার আগে বুঝছো নি? আচ্ছা রে বা, তুমি কিতা গুটা ডিম বুঝলা? এ ঘর বেঙ্গর ফুয়া, উবা চাই। কান্দি কান্দি কই যাস আর কারে গাইল্লাস? দুরুঙ্গা কাড়ু বেঙ্গর কাড়ু বে। আমি কান্দিলে তোর কিতা অইছে? ওই মুরগার ঘরর মুরগা, ঘর জামাইর ঘরর ঘর জামাই। ও কি আমারে কি বাসন দুইটা মারিছে? গুলামর ফুয়া বইতলে ঘরর বইতলে। এই বেটা, এই কুরসি মুরগি। তুই তারে গাড়ু বেং কইলে কিতা লাগে? আমারে ঘর বেঙ্গর গাড়ু বেং তুই, তুই এই রাস্তা দিন, তুই তাকে তুই না বাড়ি কুনু বেঙ্গর লাগাই লাগে তোরে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইতা কিতা হালত লাগাইছো তুমরা? দেখো চাই। তোরে রে বা কাদের বাবা, পাতলা মারিও না। মামু, পাতলা মারিও না, আমি জিগাইরাম। আচ্ছা, কিতা রে ক চাই? কিতা লাগি কান্দি কান্দি আইরে? আর কারে ইতা গাইল গালি রে ক চাই? হায় রে, বেক্কলর ঘরর বেক্কল, বেক্কলর বাইসা করবে, তুমরা সব দিন পাগল। আমার বাপর কথা কইরাম, বাপ বে, ওই যে ঘর জামাই থাকইন, বইতলে ঘরর বইতুল, দামানি কইলে বইতুল, ঘর জামাই থাকে। এলে যে না, আমি ঘর জামাই থাকতাম না। কিরে, ইতা বাবারে কইও না, বাবা যেন ঘর জামাই থাকইন। আচ্ছা, বুঝলাম তোর বাপরে গাইলি রে, এখন কিতার লাগি গাইলি রে, অখান তো তুই ক। ওই, ওই, তোর বাপে কুনু দুষ উষ করছইন নি? কিতা করছইন না কাদের মামু, অখান খালি ক। আস্তা দিন আন্ডার ঘরর কাম করইন, বাসন ধইন, মাইজর কাপড় ধইন, এরপরে রান্দা বাড়া করইন। ঠিক মতো করতা পারইন না। ও মাইজিরে নি আমি একটা বুদ্ধি দিছলাম না নি, আমার বুদ্ধি কাটি গেল নি। আমার তো বুদ্ধি বেশি না নি। ওই দেখো মাইজি, ইতা করলে অইতো না। ফিট ফিট একটা সিঙ্গল লই না নি, খালি টাস টাস ফিট ফিট কম্বলো বাড়ি দেও। কি কইমু রে বা কাদির মামু? ইয়া মাবুদ, আতর মাঝে বাসন এগু আছিল, টাস করি আমার উপরে মারিছে বেটায়। বাহ বেটা, বাহ। তুই তো দেখি আর তোর বাপর থাকি বেশি বুঝস। বেশি বুঝি নি কইরায় নি। ও বেশি বুঝি করি তো বুদ্ধিটা দিছলাম, আর কি বুদ্ধি দিমু? উল্টা আরো খাইলাম। তুমি ঠিক কথা কইছো রে, বাপ থাকি আমার বুদ্ধি বেশি। হায় রে বেবাট রে, বাপ থাকি বেশি বুঝলে অউলা মাইর খাওয়া লাগে। আচ্ছা রে আফজল, তোর বইন আর বইনর জামাইর খবর কিতা রে বা? হায় রে বা কাদির মামু, ও ঘুরি ফিরি তুমি পাতলা মারো। এরে ইতা আগর আলু মুখা, খরর আলু মুখা। আমার বইন বালা আছে। ইলা আমার বইনর খবর তো না, আমার বইন জামাই বইতলে কিনে দইয়া দে। কিতা কইতাম রে না? ওই তো গড়ি কোন, ওই, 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 দেখরায় নি? আমি একটা জিনিস বুঝলাম না, তুমরা ও শুরু থাকি কইলে আমারে গাড়ু বেং কিতা, গড় বেং না কিতা বেং গড় ফুয়া কইলে, কেন কইলা কেন? এ বেটা, ইখানো বাত কুনতা কইলাম নি? তোর বাপ থাকইন তোর নানা বাড়ি ঘর জামাই, তোর বইন বিয়া দিয়া তোর বইনর জামাই রাঞ্চস ঘর জামাই, তোরে ঘর বেঙ্গা কইলাম, ওরে বাত কুচ্ছু কইছি নি? গুলামর ঘরর গুলাম অকল, কুত্তার ঘরর কুত্তা অকল। তুমরা কেনে আমার দুলাভাইরে বাপরে গেলাইতে? আমি 100 বার গেলাইমু, 1000 বার গেলাইমু। তুমরা গেলায় নি কিগুরে? আমরা গালিলাম কই থাকি? আমরা কইলাম ঘর জামাই, আর তোরে ঘর বেঙ্গি কইছি না, বাত কিতা কইছি? ঘর বেঙ্গি কইতো নি, তুমরা কিগু? আর গুলাম, ওয়াড়ু, গুলাম ওয়াড়ু। কিতা লাগি? ওয়াড়ু। এমন চোর মানুষ জানো। আমি কিতা বই থাকমু নি? হেই, তোর বাপ যেমন ঘর বেং, তোর বইনর জামাই অলা ঘর বেং। অত ফেভারি লস কেনে? অখন তো বুঝরাম রে বা, তুমি পাতলা মাররায়, খালি কও আমারে। দেখো, আমি পাতলা মারলাম, পাতলা করে পাতলা, দেখরায় নি? আর যদি কুনু কাম নাই, আমার লগে পাতলা মারো না নি? আমি 100 বার গেলাইমু, দরকার তুমরার গেলাইমু। কুত্তা করে কুত্তা, শিয়াল করে শিয়াল, বকরি করে বকরি। এই, শয়তান করে শয়তান। আরে গাইল দিবি কিন্তু চোর মারি আমি লাত মারি দিমু জানো নি? লাত মারি। দেখরায় নি, দেখরায় নি, দেখরায় নি, এই, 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 এই। মাথা ছিলা। ঘর জামাই করে ঘর জামাই কিনে নে। আমার ভাই তোমার কান্না খাইছে মাই। আজকে তুই করে আমার উপর দিয়ে দেরি তেল মারছে কোথায়? কাদের মামি করে কাদের মামি খালি বেতলা মারে। তোরে একলা ফেলে তোর। বেতলা করে বেতলা। বলা। গুলাম করে গুলাম, দোকানি বাবাকে তো বিচার দিব। তুমরারে মার খাওয়াই, মারতে করে আত্মীয় হলে। কি বিচার না দিল আমারে? আরে গুলাম করে গুলাম, বইতল করে বইতল। করতে মার করে করতে মার, কিন্তু বিচার দিয়াও কিতা করতাম? উল্টা আরো বিচার করি আমারে বাড়ি অইলিবো। মিষ্টি জর্দায় পান খাওয়াইয়া কাইরা নিলা মন আমার, মন আমার। বন্ধু আমার পানের দোকানদার রে, বন্ধু আমার পানের দোকানদার, মিষ্টি জর্দায় পান খাওয়াইয়া কাইরা নিলা মন আমার, মন আমার। বন্ধু আমার পানের দোকানদার, হায় রে, বন্ধু আমার পানের দোকানদার। জর্দার মাঝে অত গুণাগুণ, আমি খাইয়া হালে হই যাইবে। বড় তো কি বড় রং লাগছে, রং লাগলে তো না। ওই নেও ঝাড়ু, আস্তা বাইরে ওখান ঝাড়ু দেও। তো নাই জোরাই, মজার একটা গান লাগছে, এর মাঝে আইয়া বাধা দিলাইলে, কোন বায় গিয়া পড়িয়া মরতাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, চউখে দি পড়ি দিবায়নু। বিয়াই সাব, ভালা আছইন নি? জি অয়, ভালা আছি। তবে হুরুনালা তো না ভালা আছি। তো নাই জোরাই, ও বিয়াই, আত্তি গাতে পড়লে সাঞ্চরায় লাথি মারে উল্টাইয়া, কপালো টেরা দিলাইলায় নি, তুমিও তো ঘষা মারি দিলায়, মেলাইও না, মেলাইও না, হকলর ই দিন আইবো। ও আব্বা, ও আম্মা, সাদিয়া, আমার আব্বা নানি বেশি দিন রইতা নায়, ওই একদিন রইবা খুললে, নানি আব্বা? ও দামা, ও পুত, বাবাজি, একদিনে কয় বেলা অয় বেটা? তোর নাই দৌড়াই, হিসাব মিলাইতায় পারছইন নি, হিসাব মিলাও। তিন বেলা অয় আব্বা, কিতার হিসাব মিলাইতাম? নসিবে নু দৌড়ে আব্বা। ও বিয়াই, ই হিসাব আমার মিলানি আছে, কারণ আমিও তো থাকি হউর বাড়ি। হউর আব্বা, আপনার কিতা মনে অর? আপনার ফুয়া কিতা হউর বাড়ি কিতা কষ্টে আছইন নি? আমার ফুড়ে যেখান কইছে, ইখান কিতা ঠিক আছে নি? না, না, কিওর কষ্ট? কাপড় কচার এখান নানি, কিন্তু আরো দুই একজন মানষরে কচতাম পারতাম, তাইলে মনর সাধটা মিটলো অনে। না রে, ঠান্ডা হও, ঠান্ডা হও। ওই রে দামা, তো নাই জোরাই, তুরা সবর করো, মন্তাজ আলী হল আস্তে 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 ঠান্ডা। তোর কিতা অইছে বাবা? কিতা অইছে তোর? তুই কান্দস কেনে? তো নাই জোরাই। গুলামর ঘরর গুলাম গুলাম, কুত্তার ঘরর কুত্তা, শিয়ালর ঘরর শিয়াল, বকরির ঘরর বকরি। আরে মুখখান বন্ধ করো। কিতা অইছে তোর? ও দেখা যায় মাম্মা মারছে, এরপরে যেন কালা মুদাই মুটানো নগু। আর সেপটা গাল, তাই তিনটা মিলে আমার উড়া গেছে আমারে। তো গাইল আমারে দোষ করে না, তো নাই জোরাই নি। গুলামর ভাই, তোমার কারণে তো মার খাইলাম। তুমি আমার বাসন দিয়ে যেন মারলায়, মার খাইয়া গেলাম বাড়ি গিয়া। বুঝছি। ওই তোমার কারণে আমার উপরে পড়ছে তো ঠিক কি? মা উসলাইও না, বাদে বাবার তো নাই ধরিলি। বাদে আমার বিষয়টা তুমি তদন্ত করি দেখো। বাবার নি তো নাই জোরাই। আব্বা, কুনু চিন্তা করবা না দামান থাকতে। সাদিয়া, আমার কুর্তাটা দেও। আচ্ছা, দিও। এই যে রকম আইতে মারতে। আরে মারলো রে ভাই, কি মারতে পারলে? আচ্ছা, এই লও। কি মারতে আমার পারলে? তাবৎ নাই রে ভাই, এখন এর লাগি পারতে। আব্বা, ওকে ধরো। আফজল, তে আইও, আটি আটি ফিন্দিলি মনে। দেখি সে মারলো তোরে, আয়। আরে তুমি যাবত রাখিও। আমার সাথে। আমি একলা লাগি পারছি না। যাও। ওই তো, ওই তো, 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 বেড়াই না। যাও। আইও না, বেলা তুমি আমাদের দিতে না তুমি। যাও। ওকে কেন দেয়নি? আয়ো। এটা খালি এরা, কান্দিও না। কান্দি যাও কেন? তোমার হাসি উঠছে। যাও। ও বিয়াই, বাইরে বেটা থাকেন, ঘরো আও তে। ওই বিয়াই, ঘরো। ওই সময় আমার বউয়ে কইছে, ঘরো। আরে, আরে, তুমি বাদে ঘুরবায়, ঘরো আও। আচ্ছা। রাখালটা মুখে না লইলে তো, বুঝলাম তো আমি শুনি। বিয়াই, তোমার মনে হয় খালি দাওয়াত রাখিও। তুমি মনে রাখবা, খালি নতি নগরী তুমি একলা সামলাইতে পারবে, একলা ফিটবায় তুমি। আচ্ছা রে ভাই, তা মায়ের তোর বালা না রে বা, কেনে বুঝো না? না, না, তোমার ফিটতে হইব কি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কই রওনা দিছো? তোমারে ফিটাত। না, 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 তোমারে না। ও কাদের মামু খালি পাতলা মারে। ওগুলো গাড়ি মোটা মোটা দুগুনা নি। ও তাই না আমারে বেরিয়ে মন ফিটা ফিরতে রে ভাই। কোন নি ও দুলাভাই লেগে নি, ও তারে ফিটা যাইরাম। আমার তো বারো তো সাহস নাই। দুলাভাইর লগে নিলে সাহস থাকবো। ও মেম্বার সাব। মেম্বার সাব, একটা জিনিস বুঝলাম না, আপনার লগর জনে খালি আসইন কেনে? কেনে আসি বুঝো না নি? তুমি আর তোমার শালা বাবু যাইরায় আর ওজনরে মারা, তিনজনরে মারা যাইরায়। কি সাহস করি যাইরায়? তুমি কেনে ঘর জামাই, ঘর বেং, ইখান বুঝো না নি? কিলা মারবায় তারারে? মানে, কথা অইলো আর কি, আচ্ছা, কুন কারণে মারাত যাইরায়? ঘটনাটা কিতা? তারা কিতা এমন অপরাধ করছে? আমারে কও চাই। কিতা আবার করছে? আমি রাস্তা মুখে যাইরাম, আমার বাবারে কিল্লে কিল্লে গিয়া আমার রাস্তাত আটকাইলো। আটকাইয়া না নি, আমার বাবারে, আমার বাবা ঘর জামাই। আমার দুলাই ঘর, ও, আমার দুলাই ঘর জামাই। গিয়া আমার বউ ও কথার প্রতিবাদ করছিলাম করি, আমারে এত কিল মারা মারলো, দেশ ধরি কিল রে ভাই। ও কই না, আমার তো সাহস কম না নি। দুলাইরে দিলে নি খালি মাইর খাওয়াইবো। দুলাইর শক্তি আছে, সাবত আছে বা। জি, জি। খুব বালা বুদ্ধি রে তোর। একবার তুই ফিটা খাইছস, এখন তোর দুলাভাইরে লগে লইয়া যাইরে। তোর দুলাভাইও ফিটা খাইবা। সাকসেসফুল বুদ্ধি তোমার। জি, জি অয়। এমনে ইনশাল্লাহ শক্তি আছে আল্লায় দিলে, কিন্তু সাহস নাই। আর সাহস থাকলেও তো সব জায়গা দেখানি যায় না, ইখান একটু ঝামেলা আছে। হউর বাড়ির এলাকা তো বুঝতে অইবা। বুঝছি, বুঝছি। একবার ফিটা খাইয়া শান্ত অইছো না, এখন দুলাভাই সহ গিয়া ফিটা খাও, বুঝবা এরা কি কি। আচ্ছা রে বা, মতই বা, আমি কইরাম তারারে বুঝাইয়া। ওবা, জি। ইতা মানুষ বালা নায়, যে তিনজনর নাম কইছে আফজলে, জি। ইতা একটাও মানুষ বালা নায়। জি। ইবা যাইও না, জি। মাইর মার্কা করিও না, জি। আঞ্জাম বাজাইও না। জি। আমি তারারে জিগাইমুনে কিতার লাগি আফজলরে মারতো। জি, আচ্ছা। ইখান আমি জিগাইয়া দিমুনে। জি, আচ্ছা। যাউক্কা, আটুক্কা, আটুক্কা, ও হ্যাঁ? আটুক্কা, ও বউ সারা সারি ওতে, আমার ভাই একটু মিটিং আছে। ও বউ সারা সারি কেস যাউক্কা। ইবা যাইও না, জি। ইবা ঝামেলা অইযিবো। জি, আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। হ্যালো, তোর বউর লগে মারিবে না, মেম্বার লই আইলাম। ইয়া, বাপ জোর। কইরাম কিতা রে ভাই? মেম্বারে কইয়া গেছইন তো। তাইন ই বিষয়টা দেখিয়া দিবা। ইখানো কাম নাই, যায় ঝামেলা করার। চলো বাড়িত যাই। না, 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 অইতো না। এখন দেখছি যে কিল মারছে আমার উপরে তিনগে। বাঁচাও। মাইর বালা মাইনষে করে, না, এই বাড়িত যাই। না, না, বদলানি লাগবো, বদলা। শুনা ভাই, এই বাড়িত যাই। তোমার মনো সাহস রাখো, না, তোমার সাহস রাখলো, না, না। সব জিনিস সাহস না, রাখো, ভাই, ভাই, বুঝো। বিয়াই, আপনারা তো মজা আছে, কইতা পারইন, আতলেইয়া খাই। আমার তো আর তো নাই দূরাই। আল্লায় বাঁচাইছইন, ইখান আর কইছইন না যে কামড়াইয়া খাইছইন না নি বউ। না, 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 মাতরাম না। চুপ। না, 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 আব্বা, ইখান কইছইন না। কামড়াইয়া তো খাইন তাইনর হউর বাড়ি, মুরগির রান। মুরগি আমিও দৌড়াইছি গো মাই, অইলে ধরা দিল না। বিয়াইর রিজেকও নাই। ওই, ওই, বিয়াইর রিজেকও নাই। আমার নিজর চউখে দেখছি, আমার বউয়ে দৌড়াইছে। আমি ধরতাম পারছি না, আমার তো নাই দৌড়াইলে নি বউ। না, না, ঠিক আছে, চুপ। আব্বা, তুমি মাতিও না, আর নাইলে বেড়াত পড়বা। না, না, আমি মাতরাম না, অখানউ কইতাম চাইরাম যে দৌড়াইয়া নানি ধরতাম পারছি না, তিন চাইরটারে দৌড়াইছি। ওই নাইলে তে মুখ বন্ধ করো। বন্ধ তো কররাম, ওটা নইছে কি বুঝছো নি বিয়াই, নাইলে খাইলো না কামড়াইয়া। দিলে যা খাইছি হান্দেশ, আর খাওয়ার দরকার নাই। আমার ফুয়া মনাই গেল। ও, মনাই গই, তো নাই দৌড়াইল, অইলে যে কামে ফাটাইছি বিয়াই, মার্ডার না করিয়া আইতা না, ই যে কেস আর কি। ওই, ওই, বেটার হালার সম্মান বলে কথা। কিন্তু আম্মা, আমি তো ডরাইরাম, নিজে নি আবার ফিটা উটা খাইয়াইন। না বেটি, ইতা কিতা? আমার ফুয়া আমার লাভ, ইতা দুই চাইর জনর সামনে খাড়াইতো। ওই, ওই তো নাই ডরাই, ইতা না তা করা। চুপ করো। মশায় খাইলা রে, মশায় খাইলা, এই যে মশা, যে মশা, মশা আমার বউরে খাইয়া আসি। না রে বউ, সোনা, মন কেনে খারাপ? কি? যে দূরে হাত ফেলাইলা, তা জানি কিতা অইছে। মন খারাপ করে দিলাম, মন ও, না, খারাপ চাই। তোমারে কিতা কইয়া ডাকলে তুমি খুশি অইবা, কও চাই। গাঁওর হিসাবে দামান, তার পরিচয়ে দুলাভাই, আর আমরা যে ডাকি নানি, ঘর ভেঙ্গি। অখন তুমি কও, মেম্বারর গেছে আমরার কিতা বিচার দিছো? ওই, ওই, আমরার নামে কুনতা কইলায় না কিতা কইলাও? ওই, ও, কইলাও, কইলাও, ডরাইও না। ভাইসাব, আমি কুনতা কইছি না রে বা, শুনো, বুঝছো নি? আমি কিতাও কইতাম, কও চাইন। তুমি তো আমারে কিতা কইছো, আর আমি কিতা মেম্বাররে কইতাম? যা কওয়ার আমার হালায় কইছে। ইয়া বাবু, যা কইছি, কইছি তো কিতা অইছে? বালা করছে। এই, কিতা কইছস? এই গরু, লা, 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 ভাইসাব, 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 ভাইসাব। লা, লা, ভাই, ভাই, ভাই। ইয়াল্লা, ইয়াল্লা, আল্লাহ। আমার হালা মারিম যায় বা। কইছি তো কইছি, বালা করছি। আরো না রে বা, না রে বাবা, না, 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 না রে বা। আমি আরো মেম্বাররে কইমু, তুমি আমারে মার দেও। না, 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 না রে বা, না রে বা, কিতা লাগাইলে রে বা? কোরআন সাবাল মারি আল্লাহ তুমি চাই। খালা কিতার খালা কিতা কুনে নো? অখন যে আমারে মার দেও, অখানেরও বিচার অইবো। হেই, আমরার বিচার কে করতো? তোর আর তোর ঘর বেং দুলাভাইর বিচার তখন আমরা করমু। ইয়াল্লা রে বা, ভাইসাব অখন। তা কিতা মাতরা আর কিতা কইরা? আমি আপনার এলাকার দামান, আপনার লইয়া দুলাভাই, আমার একটা সম্মান আছে, বুঝছইন নি? যদি না আমার ই সম্মানটা থাকে না, তাইলে কউক্কা চাইন, আমি কিতা লইয়া বাঁচমু? ঘর জামাই অইতাম পারি, কিন্তু আত্মসম্মান তো আছে না নি, কউক্কা চাইন। সম্মান আলার ঘরর সম্মান আলা, মেম্বারর টাইন কিতা কইছো তখান কও, নাই কুটমু বালা টিকে। কিলামর করে কিলাম কুনানো, কাদির মামুর করে কাদির মামু। খালি পাতলা মারে, পাতলা মারিস না কুনানো। ইয়া আল্লাহ রে বাবা, ইলান রাস্তাঘাটে মাইর করিও না, রাস্তাঘাটে মাইর করতে পারে না। রাস্তাঘাটো কেরা মাইর করে, খবিস কমিন কম জাত অকলে রাস্তাঘাটো মাইর করে, বালা মানষে মাইর করে না। বালা মানষর করে বালা, বাদ মানুষর করে বাদ মানুষ, ফেরতর করে ফেরত। আহা। খালি পাতলা মারে। আহা, বাদ। এই বুঝাই, কিতা কইলো? আমরা ন কমিন কম জাত কইলো, ধরস না। ও আচ্ছা, বালা করছে। কমিন কম জাত কারে কইছো? তোমার তা না কইছি না রে বাবা। কারে কইছো তুমি? যারা রাস্তাঘাটে মাইর করে এরা কইছে। বুঝাই না, তুমি করো না, তা ভাই। ও ভাই, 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 ভাই। ও ভাই, ভাই, ভাই। ও মাই, আল্লাহ, খবর নাই, খবর নাই। তোমার কোনখান গেছে? ও ভাই রে, হনা নামাইছে রে ভাই রে। ও ভাই, হনা নামাইছে রে ভাই। আমার উড়ে তুই নাই। ও ভাই, ভাই রে তুল। আল্লাহ, ও আল্লাহ, অত বড় শরীর দিলায়, রাগ গুছা কেনে দিলায় না? দুদিন রাগ করতাম। ও বারে ভাইরে। কিতা অইছে? উঠ। আমি তো পারতাম না। ও ভাইরে, হনানা মাইলছে রে ভাইরে। আরেকদিন আমার এলা পিটিল। ও ভাইরে, ও ভাইরে। আমি আর পারতাম না ভাই, উড়িলো। উড়িলো। ভাই, নু হনানা মাইলছে। ও সাইডে রইছে, ও সাইডে রইছে। আল্লাহ রে ভাইরে, ভাইরে, বিপদো ফালাইস না, আচ্ছা, বাদ দিয়া। বিপদো ফালাইস না রে ভাই। উঠ। বিসমিল্লাহ, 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 বিসমিল্লাহ। অইছস নি? অইছস নি? আরে ভাইরে, ও ভাইরে, ও ভাইরে। আও বিয়াই। না আছে জানো শান্তি, না আছে শরীলো শান্তি, না আছে তনাইর মাঝে শান্তি। ও বিয়াই, ও তুমি আইছো দেখিয়া এক দুয়ারে নানি বারইছি। নাইলে তো মন্তাজ আলী ঘরর বাইরে বারইতা পারইন না। ঘরর বারা অইতা পারইন না। ঘরর বারা অওয়া মানেউ মন্তাজ আলীর লাগি গুনার কাম। কেন হাছা কথা কইছ? ফুয়ারে দেখার লাগি ও আপনার বাড়িত আইলাম, আর নাইলে আওয়া অয় না। কিতা কইতাম বিয়াই, তনাইর দরাই। আতর মাঝে খড় বুয়াইল বাসন মাঞ্জাইতে মাঞ্জাইতে। আল্লার দরবারে কুন গুনা করছিলাম, আর আল্লায়ও পাপ মালিক করাইরা। জানো শান্তি নাই, তনাইত শান্তি নাই, মাথার মাঝে শান্তি নাই, জবানো আরাম নাই আমার। ইলা কইও না বিয়াই, কেউ কুনবায় দেখিলাইবো, বাদে শরম পাইলু। ও নিলিব কি গিয়ে তনাইর দরাই, লও। বিশ্বাস করবায় নি, আল্লার কসম তনাইর দরাই। কান্দিস না রে ভাই, কান্দিস না, কান্দিস না রে ভাই। হ্যাঁ? হ্যাঁ? কিতা অইছে রে পুত? কিতা অইছে রে পুত তুমার? ও বাবা। তনাইর দরাই নি, কিতা অইছে রে পুত? না বা, ও কালা মুদাই ধরে চেপটা বাগাইছে নু। আর পাতলা মারে যেন নি, কিতা বা গুনা। কি গুনা? কাদির মামু, কাদির মামু। কাদির মামু, ওগে মারে আর দুলাই রে, আমার পিটা দিছে খালি কুরুম কুরুম, ইয়াল্লা, ইয়াল্লা, উবা রাখ, উবা রাখ। কি গুরু গরর, কি গুরু, অত বড় সাহস, দুই খেরকুন্ডারে মারিবার লাই দিল। একবারে নু নাই নিস্ত কি করিলিমু মন্তাজ আলী, কত বড় সাহস, কত চিন্তা কররা নি বিয়াই। তুমি তাইন মারতায় পারলায় না নি মে গুলা। আমার সাহস নাই, আমার সাহস নাই, তান শক্তি নাই। ও বিয়াই, ইনো গুন্ডিও না, গুন্ডিয়া লাভ নাই। আমরা তো কুন্তা করতাম পারতাম নায়। ও এলাকার মেম্বাররে দিয়া দেখি কুন্তা করা যায়। ঠিক কইছইন বিয়াই, তনাইর দরাইল। আমরা যুদি অখন স্বয়ং আক্রমণো যাইগি, তাইলে বিপদ আরো বেশি অইতো পারে। আমরা না করিয়া অন্য অন্য মানুষরে লইয়া দেখি একটা সমাধান করা যায়নি। সমাধান কিতা গুলামর ফুয়া? আমারে ফিরতা পারে যে তা তো রন্ধে ওটা দেখেছো। আর ওটারে ফিরতা পারে না, না, নিয়ে যাবত নাই। ও আফজল, তোরা বেশি মাতি অইতো না, বুঝছো নি? আর বেশি ফালাফালি করো আনি, তেরে বেশ সমস্যা। মাইরে নানি খালি মাইর উঠানে। কইরাম, কারণ আমরা যদি আবার যদি মাইরো যাই, তাইলে হো তারার মার মানে মাইর খাইয়াই। ও মাইর গো, আমারে তো বাজু ভাই নানি কয় একটা মারছিন দে ভাই। ফাত ফাতে খালি বেদনা করে। তনাইর দরাইল, তে আর কাম নাই রে পুত, যুদ্ধর মাঠো যাওয়ার। মেম্বারর লগে বুঝিয়া যা করার করুম নে, নাই নি রে পুত? নাই নি রে পুত? ঘর বেঙ্গর করে, ঘর বেঙ্গর, গুলামর ফুয়া। এর লাগি তুমারে বইতল কর মানছে, ঘর বেঙ্গর, ঘর জামাই কর। সাবত নাই একবারে। তনাইর দরাইল, বলকে করা পেটর ফুয়া, মানষর কুনু জাত অইলে না। বারো বইতলর ফুয়া, বাপ এক বইতল, তুই এক বইতল, মানষে কইতে কইতে তুই আমারে ওখান আমি বইতল না, তুমি বইতল, বইতল। মুখ বন্ধ কর আর মাতিস না। জি। বাবা, জি। তুমি যাও ঘুরে লইয়া, আমি আমার বিয়াইরে লইয়া বারইছি, একটু আলো বাতাস খাইয়া আই। দি বিয়াইরে আমার সেরা সুরত মরি গেছে, আমারও তো সুবা সুরত নাই, তনাইর দরাইল, লও বিয়াই। আব্বা, তেরে যাও হে। আচ্ছা, আচ্ছা। আচ্ছা। আল্লাহ, কমাল লইয়া আটটা বাটা না আমার বিয়াইয়ে। দুলার ঘরে দুলা। কিতা রে ভাই? তুমি বাজিয়া থাকতে আমি তো নতুন মাইর খাইলাম। তে তুমি বাজিয়া থাকার কুনু অধিকার নাই। কুন সাইডে ঢুকাইছলায়? ও সাইডে রে ভাই। ও ভাই, ও ভাই, ও ভাই, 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 পারে না, পারে না, ভাই, পারে না। ও ভাই, পারে না, পারে না। ও ভাই, ভাই, পারে না, পারে না রে ভাই। আমি এমনে মাইর ডরাই, বুঝছস নি? মাইর ডরাই, মাইর ডরাই। ওরে মাইর মারলে রে, বাড়ি হেরাই। আসি, আসি আমার অটো, অটো আর। কান্দো না কেনে বে, ডরাই। আমি না কান্দতে পারি না, ডরাই রে ভাই। কান্দো। ইয়া আল্লাহ রে। কিতা অইছে? একবার কান্দিলাম। ইয়াল্লা রে ভাই, কান্দিবো কিলান? আমার কান্দন তো আয় না রে ভাই, আমার খালি আশু আয়, বুঝছস নি? কান্দিতে দে না, কান্দিতে দে না। তুমার লাখান দামড়া আমরা দুলাভাই থাকতে আলাদা তো মাইর খাওয়া লাগে। তে তুমার বাঁচিয়া থাকার কুনু অধিকার নাই। তুমার অখন আরো আমরা চুমা দিমু। ওয়াট! এই, তোর দুলাভাইরে মারছ কেনে? দুলাভাইরে মারতাম না নি? না। তে তুমারে মারি। পারে না, পারে না, পারে না, পারে না। পারে না, মাইর দূর কেনে করো? এ, আমি কিতা দুষ করলাম গা, ঘর ভাঙ্গা চাও আমারে মারতে? তে কিতা করতাম? অখন আমারে মারতে করো, আমার দুলাভাইরে মারতে করো। চউখর সামনে যারে পাইবো না নি, তারে মারমু। আমার বাপরেও মাফ করতাম না। ওরে ভাই, যাও গিয়া, বুঝছো নি? মুখো আশি দেখিয়া না নি, কুনতা মনো করিও না, মাথা কিন্তু খুব গরম। দাবা মারি আন্দারি করিলমু, কার সামনে কিতা মাতরায়? ইয়া আল্লাহ, ভাইসাব রে বা, রাগ গুসা করিও না, বুঝছো নি? ইগে বুঝের না বা, বুঝছো নি? ইগু আরুয়া। যাওগি ভাই। বাবু, বাটা হল। হেই, ইটা কিতা লাগাইছো? ইটা দেখলাম তুই ডেইলি গাঁওর মাঝে ফিতনা একটা আনবি। চিনস তুই, মেম্বারর খাস মানুষ। আর বাড়িত আয়। নাই থাকে, মেম্বারর গুলামি নিবো। আমি তো পিটিলাম না, বড় খালি কিতা ফিতনা, রে ভাই। আর বাড়িত আয়। ইয়া, বেটা কান্দে না কেন? কান্দো না, তুই কিতা করতা? ইয়া। দূর বেটা। ইয়া, বেটা কান্দে না কেন? কান্দো না, না, আমার খালি আসিয়া। আচ্ছা বা মন্তাজ মিয়া, কও চাই, কিতার লাগি আমরারে ডাকছো আর কিতার লাগি এনু বওয়াইলায়? আমি কইরাম মেম্বার সাব, ওই যে কালা মুজাহিদ, ওই যে সেফটা ফাহাদ, ওই যে ফাতলা মারে কাদির মামু, তারা তো কয়েকদিন আগে নানি আমার হালা আফজলরে ফিটিছে। অউ দুই একদিন আগে নু আমারেও ফিটিলছে। অখান তো আপনে বিচার করি দেউক্কা। দুলাভাই, আমার কথা কেউ হুনলো না। মানে আমার কথা হুনতায়, আর ফেত ফেতা সিঙ্গলে এরে খালি ফাত ফেতা কম্বলো বাড়ি দিলে নি, লাল দাগ বইলে নি, বাইং বাইং গেলে নি। তো দেখলে নি খালি মাইগো মাইগো করলো নি, ফাতলা মারে কিনলো নি। মেম্বার সাব, বেয়াদবি মাফ করবা। ইলা ঘর বেং দুন থাকে না নি, তে মাঝে মাঝে তো গোসা খাইবো। তো নাই তো নাই। যারে হুয়া, যেলা মাতরে নানি তুরা বিপদ, লাই তো মেম্বার সাব। ও মস্তান হুয়ায় কইলো কিতা, ও তার যন্ত্রণায় বুড়ি বাতি দিন গাউ বায় আটতা পারি না। ওই, একবারে হাছা কথা কইছো। ইতার যন্ত্রণায় ফুরি বাতি দিন ঘর থাকি বারইতে পারইন না। এরে, লম্বা মাত না, নিজর জামাইরে রাখছো ঘর বেং বানাইয়া, আবার লম্বা মাতরায়, এই, এরে বদনামি এই, বাড়ি যায়। এই, এই, নয়, আমি উপস্থিত আছি। আমার উপস্থিতি মাতো কেনে? ও বুতকর, হুনো বা মেম্বার, হকল দেখা যেমন সত্য নায়, হকল হুনাও সত্য নায়। ফুরি বাতি জিন অইলো গি আল্লার রহমত। আমার হউরে তান ফুরিরে বেশি মায়া করতা, অতার লাগি আমারে ধরিয়া আইন্না ঘর জামাই করিয়া বিয়া দিছে। আমি অলা আমার ফুরিরে বেশি মায়া করতাম, আমার জান থাকি বেশি মায়া করতাম। অতার লাগি আমি দামানরে অনো আইন্না ঘর জামাই রাখিয়া আমার ফুরিরে বিয়া দিছি। এর লাগি কিতা অপরাধ করছি নি আমি? না বা, ইটা তো কুনু অপরাধর দেখি না আমি কিচ্ছু। অপরাধ অইলো অটাউ, যারা এই বিষয়টারে ঘর জামাই আর ঘর বেং কইয়া ক্রিটিসাইজ করে, এরা অইলো মূল অপরাধী। আচ্ছা, ও ভাইয়াইন, তুমাতানরে একটা কথা জিকাই, আমার জাগাত যুদি তুমাতানর বইন ভাগনি থাকতো, তে তুমরা কিতা অলাখান ক্রিটিসাইজ করবায় নি? ও মাই, আপনারারেও কইয়ার, আমিও আমার হউর বাড়ি ঘর জামাই থাকি, ইনো তো খারাপ কুন্তা দেখি না। মুরব্বি, আপনার কথা ঠিক আছে, আমি একমত। তবে কথার কথা অইলো কিতা জানইন নি? ঘর জামাই হিসাবে থাকতা, কিন্তু আপনার ঘর বেং হিসাবে থাকতা না। মতই আমার ঠিক কথা কইছে। হ্যাঁ? ঠিক আছে, ঠিক আছে। খুব জ্ঞানী কথা কইছে। জ্ঞানী তো, আমি জ্ঞানী মানুষ। আব্বা, আব্বা, ওই, ইটারে বুঝছো। ইখানো থাকি আব্বা, আমি বউত অপমান অইছি, বেইজ্জত অইছি। আর ইখানো থাকতাম না। চলো আমরা যাই। দুলাভাই, অতদিন তুমার লগে ঠাট্টা মস্করা করছি, ঘর বেং কইয়া তুমারে চিড়াইছি। তুমি অউ বাড়িত থাকবায়, ঘর বেং হিসাবে নায়, দুলাভাই হিসাবে। দুলাভাই, তুমি অউ বাড়িত থাকবায়, দুলাভাই হিসাবে। আমি কুন্তা বুঝলাম না, আমার প্রতিশোধর কিতা অইবো? পেট ব্যথা দিন গেলে এখন বেলে বাড়িত থাকবো। খবরদার, তো নাই তো রাই।